기침이 오래가거나 아침마다 목이 칼칼하신가요? 이럴 땐 예로부터 사랑받아온 도라지가 제격입니다. 도라지 속 사포닌 성분은 염증을 줄이고 가래를 배출시켜 기관지 건강에 효과적이죠. 특히 잦은 기침, 인후염, 기관지염에 탁월한 천연 식재료입니다. 도라지차, 도라지청, 무침으로 즐길 수 있고 꿀과 함께 섭취하면 효과가 더 좋습니다. 목이 답답하고 숨이 거칠다면 오늘 한 컵 따뜻한 도라지차로 시작해보세요. 1분 건강한 하루입니다.